މަޖިލިސް ބަހުސް 2014. ހިތަދޫ ދެކުނު ދާއިރާ. މި ދާއިރާގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1 އަލީ ޝަރީފް، ސީން ހިތަދޫ، ކަށް ބާބުގެ. ކެންޑިޑޭޓް ނަމްބަރު 2 އަޙްމަދު ޙަސަން، ސީން ހިތަދޫ، ފަރުދާ ބަގީޗާގެ. ކެންޑިޑޭޓް ނަމްބަރު 3 މުޙައްމަދު ރިޔާޒް، ސީން ހިތަދޫ، ގަހާ. ކެންޑިޑޭޓް ނަމްބަރު 4 އަލީ ނިޒާރު، ސީން ހިތަދޫ، އެމްޓޭޝަންގެ. އަދި ކެންޑިޑޭޓް ނަމްބަރު 5 ޙަސަން ލަތީފް، ސީން ހިތަދޫ، އެވަރެސްޓް. މި ބަހުސް ހުށަހަޅައިދޭނީ ޙަސަން ޒިޔާއު. އައްސަލާމު ޢަލައިކުމް. ހިތަދޫ ދެކުނު ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވާ އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އަޅުގަނޑަކީ ޙަސަން ޒިޔާއު. އަދި އަޅުގަނޑުމެން މަޖިލިސް ބަހުސް 2014ގެ ނަމުގަ ބަހުސެއް ކުރިއަށް މި ގެންދަނީ، 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ވާދަކުރައްވާ ބޭފުޅުން ތިބޭފުޅުންނަށް ތަޢާރަފްކޮށް އެރުވުމަށާ، އަދި ވަކިވަކި ދާއިރާތަކުގެ ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް އެ ބޭފުޅުން މަސައްކަތް ކުރެއްވުމުގަ ގެންގުޅުއްވާނެ ވިސްނުންފުޅު ހާމަކުރުމަށް ފުރުސަތެއް އެރުވުމަށް. ބަހުސް ކުރިއަށްދާގޮތް މިހާރު އެނގިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް ކެންޑިޑޭޓުންނާ އޯޑިއެންސްގެ ބައިވެރިވަޑައިގަންނަވާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ އަޅުގަނޑު ދަންނަވާލާނަން. ބަހުސް އަޅުގަނޑުމެން ރާވާފަވަނީ ދެ ބަޔަކަށް. ފުރަތަމަ ބައިގަވެސް ތިން ސުވާލު ކުރިމަތި ކުރެވޭނެ. އަދި ދެވަނަ ބައިގަވެސް ތިން ސުވާލު. ފުރަތަމަ ބައިގަ ކުރެވޭ ތިން ސުވާލަކީ އާއްމުކޮށް އަޅުގަނޑުމެން ކުރާ ތިން ސުވާލު. އެހެންނަމަވެސް ދެވަނަ ބައިގަ ކުރެވޭ ތިން ސުވާލަކީ އަޅުގަނޑާ ގާތުގަ މިހިރަ ގުޅިގަ ހުރި ސުވާލުތަކުގެ ތެރެއިން ނެގޭ ތިން ސުވާލު. ފެށުމުގެ ފުރުސަތެއް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން އަރުވާނަން. އަދި ނިންމާލުމުގެ ފުރުސަތެއް ވެސް އޮންނާނެ. ކޮންމެ ސުވާލަކަށް ވެސް ޖަވާބު ދެއްވުމަށް ތިބޭފުޅުންނަށް 1 މިނެޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ގަޑި ހިނގަމުން ދާގޮތް ކުރިމަތީގަ މިހިރަ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. އަދި ގަޑި ހަމަވާން 10 ސިކުންތަށް ވުމާއެކު ގަޑި ރަތްކުލައަށް ބަދަލުވެގެން ދާނެ. އަދި ގަޑި ހަމަވުމާއެކު މައިކުގެ އަޑު ކަނޑާލެވޭނެ. ނިންމާލުމުގެ ފުރުސަތުގަ ދޮޅު މިނެޓުގެ ވަގުތުކޮޅެއް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ކެންޑިޑޭޓުން ވެސް އަދި އޯޑިއެންސްގެ ބައިވެރިވަޑައިގަންނަވާ ބޭފުޅުން ވެސް އެމްބީސީ ގައިޑްލައިނާ އެއްގޮތަށް ބަހުސް ކުރިއަށް ގެންދެވުމަށް. އެގޮތުން ފެށުމުގެ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1 އަލީ ޝަރީފް އަޅުގަނޑު އަރުވާނަން. ޝުކުރިއްޔާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. އަޅުގަނޑަކީ ސީން ހިތަދޫ ކައްބާބުގެ އަލީ ޝަރީފް. މަދްރަސީ ޙަޔާތް 1997 ވަނަ އަހަރު ފުރިހަމަ ކުރުމަށްފަހު، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ލިބުނު ސްކޮލަޝިޕެއްގެ ދަށުން އޮސްޓްރޭލިއާގެ ލެޓްރޯބް ޔުނިވަރސިޓީގަ އަޅުގަނޑު ފުރަތަމަ ޑިގްރީ ހާސިލް ކުރުމަށްފަހު، އެ ޔުނިވަރސިޓީން ލިބުނު ޕީއެޗްޑީ ސްކޮލަޝިޕެއްގެ ދަށުން އަޅުގަނޑު ޕީއެޗްޑީ ހާސިލް ކުރީ 2005 ވަނަ އަހަރު. އަޅުގަނޑު ތައުލީމީ ހަޔާތަށް ފަހު ރާއްޖެ އައިސް އަޅުގަނޑު ހިދުމަތަށް ނިކުތީ 2001 ވަނަ އަހަރު. ތައުލީމީ ދާއިރާގެ މިހާ ހިސާބަށް ވެސް އަޅުގަނޑު މިދަނީ ހިދުމަތްތަކެއް ކުރަމުން. އަޅުގަނޑު އަދާކުރި ވަޒީފާތަކުގެ ތެރޭގަ ސާނަވީ މުދައްރިސް ކަމާއި، ސްކޫލެއްގެ ޕްރިންސިޕަލް ކަމާއި، އަދި ޔުނިވަރސިޓީގެ ފެކަލްޓީއެއްގެ ޑީން ކަމާއި، އަދި މިވަގުތު އަޅުގަނޑު މި އަދާކުރަމުންދަނީ ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ އެކަޑަމިކް އެފެއާޒްގެ މަގާމު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2، އަޙްމަދު ޙަސަން. بسم الله الرحمن الرحيم. އަޅުގަނޑަކީ ސީން ހިތަދޫ ފަރުދާ ބަގީޗާގެ އަޙްމަދު ޙަސަން. އަޅުގަނޑު ފުރަތަމަ ތައުލީމް ހާސިލްކުރީ ހިތަދޫ މަޢުހަދުއް ދިރާސާ. އޭގެ ފަހުން މާލެ އައިސް އާލިޔާ ސްކޫލުންނާ އީޕީއެސުން އަޅުގަނޑު ތައުލީމް ހާސިލްކުރީ. އޭގެ ފަހުން އަޅުގަނޑު ސަރުކާރަށް ހިދުމަތް ކުރުމުގެ ބޭނުމުގަ، ސަރުކާރުގެ މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީގަޔާ އެމްޑަބްލިއުއެސްސީގަ ވަޒީފާ އަދާކުރީ. އެއަށްފަހު އަޅުގަނޑަކީ ވިޔަފާރި އާއިލާއަކަށް ނިސްބަތްވާ މީހަކަށް ވާތީވެ، އަމިއްލަ ވިޔަފާރިއެއް ވަދެ އިރާދަކުރެއްވި ﷲ އިރާދަފުޅާ މިންވަރުފުޅުން މިއަދަކީ އަޅުގަނޑަކީ މިއަދު ވަރަށް ކާމިޔާބު ވިޔަފާރިވެރިއެއް. ކެންޑިޑޭޓް ނަމްބަރު 4، އަލީ ނިޒާރު. بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އަޅުގަނޑަކީ އަޅުގަނޑު އެތަނަކަށް އުފަންވީތީ ފަހުރުވެރިވާ އައްޑޫ ސިޓީ ހިތަދޫ އެމްޓޭޝަންގެ އަލީ ނިޒާރު. އަޅުގަނޑު ތައުލީމު ހާސިލްކޮށްފަވަނީ ސީން ހިތަދޫ ތައުލީމީ މަރުކަޒުންނާ މާލޭ އީޕީއެސް ސްކޫލުން. އަމަލީ މަސައްކަތުގެ މައިދާނަށް އަޅުގަނޑު ނިކުމެ 14 އަހަރު މޯލްޑިވްސް ކަސްޓަމްސް ސާވިސްގަ އެކި ސެކްޝަންތަކުގަ އެކި ރޭންކްތަކުގަ މަސައްކަތްކޮށްފަވާނެ. އަދި ސިޔާސީ މައިދާނަށް އަޅުގަނޑު ނިކުމެފަނީ އިޖުތިމާއީ ފިކުރާއެކު. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިޖުތިމާއީ ފިކުރު ނެތި ސިޔާސީ މައިދާނަށް ނިކުތުމުން އެމީހާގެ މުޖުތަމަޢަށް މަސައްކަތް ކުރަންޖެހޭ އެންމެ ރަނގަޅު ގޮތުގަ މަސައްކަތް ނުކުރެވޭ. އަޅުގަނޑަކީ އަޅުގަނޑު ދާއިރާގެ އިޖުތިމާޢީ ތަފާތު މަސައްކަތުގެ ތަފާތު ކަންކަމުގަ އެތައް ކޮންޓްރިބިއުޝަނެއް ވެފަވާ ފަރާތެއް. އަޅުގަނޑު ނިސްބަތްވަނީ އަޅުގަނޑު އެ ސިޔާސީ ފިކުރަކަށް ފަހުރުވެރިވާ އެމްޑީޕީ، މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީއަށް. އަދި އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ 4. އަޅުގަނޑު ގަބޫލުކުރާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5، ޙަސަން ލަތީފް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އައްޑޫ ސިޓީގެ ހިތަދޫ ދެކުނު ދާއިރާގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަކީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރަށުގެ ވެރިކަމުގަ ތަޖުރިބާތަކެއް ހާސިލުކޮށް، އެ ދާއިރާއިން އެ ހަމަ އެކަށީގެންވާ ތަމްރީނާ މި އަދި މަސައްކަތުގެ ދާއިރާ ހުނަރުވެރިކަން ހޯދާފައިވާ މީހެއް. އެކަން އަޅުގަނޑު ހުންނާނީ މާތް ﷲގެ ވާގިފުޅާއެކު ދާއިރާގެ ރައްޔިތުންނަށް ދައްކާފަ. އޭގެ ފަހުގަ އިތުރު ޚިދްމަތްތަކަށް އަޅުގަނޑަށް ނުކުންނަން ފެނުނު ހިނދު، ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑަށް އެދުނީ މަޖިލިސް އިންތިޚާބަށް ކުރިމަތިލާ އެ ފަރާތުގެ ތާއީދު، އެ ފަރާތުން ދެއްވި ތަރުހީބަށްޓަކާ، އިތުބާރަށްޓަކާ އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. ހަގީގަތުގަ މިހާރު އަޅުގަނޑު މި އަދާކުރަމުންދަނީ އެ ދައުރު، އަދި ކުރިއަށް އަޅުގަނޑު މި ކުރިމަތިލަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެބޭފުޅުން އަޅުގަނޑަށް ފުރުސަތު ދެއްވާ. ޝުކުރިއްޔާ. ފުރަތަމަ ސެގްމެންޓްގެ ފުރަތަމަ ސުވާލު، ފުރަތަމަ ސުވާލު ކެންޑިޑޭޓް ނަމްބަރު 2 އަޙްމަދު ޙަސަންއަށް. ފުރަތަމަ ސުވާލަކީ، ތިޔަ ދާއިރާގެ ކުރިއެރުމަށް ތިޔަ ކެންޑިޑޭޓުގެ ހުރި ކޮން ތަޖުރިބާއަކުން ނުވަތަ ކޮން ކޮލިޓީއަކުންތޯ އެންމެ ބޮޑަށް އެހީތެރިވެދެވޭނެ ކަމަށް ދެކެވަޑައިގަންނަވަނީ؟ ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ހިތަދޫ މަންމައަކާ ބައްޕައަކަށް އުފަން ދަރިއެއް. އަޅުގަނޑަކީ ވަރަށް ގިނަ ދާއިރާއަށް ގޮސް އައިސް އުޅޭ މީހެއް. އެހެންކަމުން ދާއިރާގެ ރައްޔިތުންގެ ވިންދާ އިހުސާސް އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގޭ. މިހެންކަމުން ހިތަދޫ ދެކުނު ދާއިރާގެ ތަރައްގީއަށްޓަކާ ސަރުކާރާ ގުޅިގެން މަސައްކަތް ކުރުމަށް އަޅުގަނޑަށް މިއަދު ވަރަށް ފަސޭހަ. ސަބަބަކީ ރައީސް ޔާމީނަކީ ވަރަށް ކުރީއްސުރެ އަޅުގަނޑުގެ ވަރަށް ގާތް ރައްޓެއްސަކަށް ވުމާއެކު، ސީދާ ރައްޔިތުންގެ ޝުޢޫރާ އިހުސާސްތަކުގެ ވާހަކަ ސީދާ ރައީސް ޖުމްހޫރިއްޔާ ދެންނެވުމަކީ އެހެން ކެންޑިޑޭޓުންނަށްވުރެ އަޅުގަނޑަށް ފަސޭހަކަމަކަށް ވާކަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4 ޢަލީ ނިޒާރު. އަޅުގަނޑު ނިސްބަތްވަނީ އެމްޑީޕީއަށް. އެމްޑީޕީގެ ސިޔާސަތަކީ ރައްޔިތުން ކިބައިން ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް އަހާ ހޯދާ ސިޔާސަތަށް ބިނާވަނީ. އަޅުގަނޑުމެންގެ ސިޔާސަތަށް ހާއަލިފް ތުރާކުނުން ފެށިގެން ސީނު ގަމާ ހަމަޔަށް ރައްޔިތުން ކާރިން އަހާ، ރައްޔިތުންގެ ގޭގެ ގޮސް އަޅުގަނޑުމެންގެ މެނިފެސްޓޯތައް ހެދިފަވަނީ. އަޅުގަނޑުގެ ސިޔާސަތަކީ އަޅުގަނޑުމެންގެ ދާއިރާގެ ހުރިހާ ގެޔަކަށް ގޮސް، އަޅުގަނޑު ނުވަންނަ އެންމެ ގެއެއްވެސް ހިތަދޫ ދެކުނު ދާއިރާގެ ނުހުންނާނެ. އެ ގޭގެއަށް ގޮސް، އެ ގޭގޭގެ މީހުން ބޭނުންވާ ކަންތައްތައް އަޅުގަނޑު ވަނީ އަހާފަ. އަޅުގަނޑު ކާރީ ރައްޔިތުން އޮތީ ބުނެފަ ބޭނުންވާކަން. އަޅުގަނޑަކީ އަޅުގަނޑު ވާދަވެރިންނާ ހިލާފަށް ރަށުން ނިކުމެ، މިކަމަށް ނިކުމެ ހުރި މީހެއް. އަދި އަޅުގަނޑަކީ އަޅުގަނޑުގެ އަމިއްލަ އިންވެސްޓްމަންޓްތަކަށް، އޭގެ މިންވަރު އިންވެސްޓްމަންޓްތަކާ އަދި އޭގެ އިތުރަށް އަޅުގަނޑު އަމިއްލަ އޮފީސް މިހާރުވެސް ރަށުގަ ހުރި މީހަކަށް ވީތީ، ރަށުގެ ދާއިރާގެ ރައްޔިތުންނާ އެންމެ ބޮޑު ގުޅުމެއް އޮންނާނެ އަޅުގަނޑުކަން އަޅުގަނޑު ޔަގީން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5 ޙަސަން ލަތީފް. އާދެ، އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ހަގީގަތުގަ މިހާރު އަޅުގަނޑު ތަމްސީލު ކުރަމުންދާ މަޖިލިސްގެ ދައުރުގެ ތެރޭގަވެސް އަޅުގަނޑު ހުންނާނީ ވަރަށް ގިނަ ފަހަރު ރައްޔިތުން ގާތަށް ގޮސް އަދި ހުށައެޅޭ ބިލްތަކާ އަދި ރައްޔިތުންގެ ފަރާތުން އަދި ހުށައެޅޭ ކަންތައްތަކާ މަޖިލިސްއަށް މިސާލަކަށް ހުށައެޅޭ ބަޖެޓް ކަމުގައިވިޔަސް ރައްޔިތުންނާ ގުޅުންހުރި ދާއިރާތަކުގެ ބޭފުޅުންނާ މަޝްވަރާކޮށްފަ ކަންތައްތައް ކުރަމުން މިދަނީ. އެހެންވެއްޖިއްޔާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރުވެސް އަޅުގަނޑު ކުރަން ޖެހޭނީ އެ އުސޫލުގެ މަތިން އަދި އެއަށްވުރެ ހަރުދަނާ ކުރަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެގޮތުން އަޅުގަނޑު ދާއިރާގަ ހަމަ އަޅުގަނޑު އޮފީހެއް ގާއިމް ކުރާނަން މާތް ﷲގެ ވާގިފުޅާއެކު ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑަށް ތާއީދު ދެއްވައިފި ކަމަށް ވެއްޖިއްޔާ. އޭގެ ފަހުގައި ދާއިރާގެ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް އެ އޮފީސް މެދުވެރިކޮށް އަޅުގަނޑަށް ހުށައެޅޭނެ. މިހާރުވެސް އަޅުގަނޑުގެ އީމެއިލް އަދި ފޯނުގެ ޒަރީއާއިން އަޅުގަނޑަށް ޚިޔާލުތައް ހުށައެޅެމުންދޭ. އެ ނަތީޖާއަކަށް ވަނީ އެބޭފުޅުންނާ ގުޅުންހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑު ހުންނާނެ އެބޭފުޅުންގެ ޝުޢޫރާ އެއްގޮތަށް މަޖިލިސަށް ހުށަހަޅައިގެން ކަންތައްތައް ކާމިޔާބުކޮށްފަ. އަދި އިތުރަށް މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވީމަ، ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑަށް އިތުބާރު ދެއްވާ، އަޅުގަނޑަށް މަސައްކަތް ކޮށްދެއްވުމަކީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1 ޢަލީ ޝަރީފް. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ހަތަރު އަޚުންނަށް ވަރަށް އަދަބު އިޙްތިރާމާ އެކީގަ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ، އަޅުގަނޑު ތިޔަ ހަތަރު އިއްޒަތްތެރި އަޚުންނަށް ގޮންޖަހަމޭ، ދިވެހިރާއްޖޭގެ ގާނޫނު ހަދާ މަޖިލީހުގަ ކުރަންޖެހޭ މަސައްކަތް ވާޖިބު ޒިންމާ އަދާ ކުރުމަށް ބޭނުންވާ ތައުލީމާ، ތަޖުރިބާ، ހުނަރު ތިޔަ ހަތަރު ބޭފުޅުންނަށްވުރެ އަޅުގަނޑު ކިބާގަ މާތް ﷲ މިންވަރުފުޅުން ހުރިކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭތީއޭ އަޅުގަނޑު މި މަގާމަށް މި ކުރިމަތިލީ. އަޅުގަނޑަކީ ރާއްޖޭގެ އިތުރުން ރާއްޖޭން ބޭރުގަ 6 އަހަރު ދުވަހު ދިރާސާ ކުރުމުގެ މަސައްކަތް ކޮށްފަ ހުރި މީހަކަށް ވީތީ، އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުގެ ތަޖުރިބާ ގާނޫނު ހެދުމަށް ބޭނުންވާ ދިރާސާ ކުރުމުގެ ތަޖުރިބާއަކީ ވަރަށް މުހިއްމު ކަމެއް. ދިވެހިރާއްޖޭގެ ގާނޫނު ހަދާ މަޖިލީހަށް ހުށަހެޅޭ ކޮންމެ ބިލަކާ އެކީ، އިޤްތިޞާދީ، އިޖްތިމާޢީ އަދި ސިޔާސީ ދާއިރާއިން ބެލި ކަމުގައި ވީނަމަވެސް، ކަރުދާސްތަކެއް ހުށަހެޅެން ޖެހޭ. ހަމައެކަނި ބިލެއް ހުށަހެޅުމުގެ އިތުރުން ޖެހޭ ކަރުދާސްތަކެއް ހުށަހެޅެން. އެ މައުލޫމާތު އެއްކުރުމުގެ ގާބިލުކަން އަޅުގަނޑު އެބަހުރި. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި އަޅުގަނޑަކީ މި ދާއިރާ ކުރިމަތިލާފަ ހުރި އެންމެ އިޚްލާޞްތެރި، އެންމެ ތެދުވެރި، އެންމެ ގާބިލު ކެންޑިޑޭޓް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ސެގްމެންޓްގެ ދެވަނަ ސުވާލު، ދެވަނަ ސުވާލު ކެންޑިޑޭޓް ނަމްބަރު 4 ޢަލީ ނިޒާރަށް. ދެވަނަ ސުވާލަކީ، މަޖިލީހަށް ހުށަހެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ މީހުންގެ ޚިޔާލާ ފިކުރު ހޯދުމަށް ވިސްނަވާ ގޮތަކީ ކޮބައިތޯ؟ އަޅު ކުރިންވެސް ދެންނެވިހެން، އަޅުގަނޑަކީ ރައްޔިތުންގެ ތެރެއިން އާ މީހެއް. އަޅުގަނޑަކީ ފަސޭހައިން މާލޭގަ އުޅެވެން އޮތަސް، އަޅުގަނޑު އަމިއްލަޔަށް ނިންމާފަވަނީ ރަށުގަ އުޅެން. އަދި މުސްތަގުބަލުވެސް އޮތީ ރަށުގަ އުޅޭ ގޮތަށް. އަޅުގަނޑަށް އެނގޭ ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތަކީ މާލޭގަ ހިނގާ މަސައްކަތެއްކަން. އެހެންނަމަވެސް، އަޅުގަނޑަކީ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނާ އަޅުގަނޑުގެ ވާދަވެރިންނާ ހިލާފަށް އެންމެ ގިނައިން ބައްދަލު ކުރެވޭނެ މީހާ ކަމެއް ޝައްކެއް އޮތް ކަމެއް ނޫން. ސަބަބަކީ މިހާރުވެސް އަޅުގަނޑުގެ އަމިއްލަ މަސައްކަތް ރަށުގަ އޮތުމާ، އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ ވިސްނުމަކީ، އަޅުގަނޑު ވިސްނުމަކީ ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދިނުން، ރައްޔިތުންނާ ގާތުން ކަންކަމާ މަޝްވަރާ ލިބިގެން އަޅުގަނޑު އަމަލުތައް ބެހެއްޓުން. ރައްޔިތުން މަޖިލީހަކީ މިހާރު އެތައް ގާނޫނުތަކެއް އިސްލާހު ކުރަން ޖެހިފައިވާ ތަނަކަށް ވާއިރު، އަޅުގަނޑަށް ރައްޔިތުންނާ ވަކާލާތު، ރައްޔިތުންނާ ބައްދަލު ކުރެ، ރައްޔިތުންގެ މަޝްވަރާ ލިބިގެން އެކަން ކުރަން ޖެހޭތީ، އަޅުގަނޑަކީ ގިނަ ގިނައިން ރަށަށް ގޮސް، ގިނަ ގިނައިން ރަށަށް ގޮސް އަޅުގަނޑު ސަޕޯޓް ކުރައްވާ، އަދި އޭގެ އިތުރަށް އަޅުގަނޑު ނިސްބަތް ނުވާ ޕާޓީއެއް ނަމަވެސް އެ މީހުންނާވެސް މަޝްވަރާ ކުރެވިގެން، އަޅުގަނޑު ވީވަރަކުން ރައްޔިތުންނާ ގާތުން ހިޔާލު ހޯދާގެން އަޅުގަނޑު މަސައްކަތް ކުރިޔަށް ގެންދާނެ މީހެއް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5، ހަސަން ލަތީފް. އާދެ، މި އަޅުގަނޑު ކުރީގެ ސުވާލުގެ ޖަވާބުގަ ދެންނެވި ފަދައިން، އެއާ ގުޅުވައިގެން އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ، ހަގީގަތުގަވެސް އަޅުގަނޑުމެންނަށް ކަންތައްތަކެއް ކުރެވޭނެ، އަދި ގުޅިގެން މަސައްކަތެއް ކުރަން އެބަޖެހޭ. ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމުގެ އެ ގާނޫނަށް ބަލާއިރު، ބާރުތަކެއް ދޭން އެބަޖެހޭ. އެ ދާއިރާތަކުގެ މިސާލަކަށް އައްޑުއަތޮޅުގަ އޮތީ ސިޓީ ކައުންސިލް. އެ ސިޓީ ކައުންސިލަށް އެއްބާރުލުން ދީގެން ކަންތައްތަކެއް ކުރާކަމަށް ވެއްޖިއްޔާ، ގުޅިގެން މަސައްކަތެއް ކުރާކަމަށް ވެއްޖިއްޔާ ނަތީޖާ ހާސިލުވާނެ. ރައްޔިތުންނަށް ބޭނުންވާ ގިނަ ކަންތައްތަކެއް ކުރެވޭނެ. އެ ސަބަބަށްޓަކާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެބަ ޖެހޭ އަޅުގަނޑުމެން އެ ބޭފުޅުންގެ ޚިޔާލު ހޯދަން، އެ ބޭފުޅުންނަށް ބާރުތައް ދޭން. މިސާލެއް ކަމުގަ ވެއްޖިއްޔާ، ރޯޑް ކޯޕަރޭޝަން ކަމުގަ ވިޔަސް، އަދި ފެނަކަ ކަމުގަ ވިޔަސް، ހުރިހާ ކަމެއް ހިނގަން ވާނީ ސިޓީ ކައުންސިލާ ގުޅިގެން. ސިޓީ ކައުންސިލަށް ބާރުވެރިކަން އޮންނަ ގޮތަކަށް، އެބޭފުޅުންގެ ބަސް އޮންނަ ގޮތަކަށް ކަންތައްތައް ރޭވެން ޖެހޭނެ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު މަސައްކަތް ކުރާނީ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު މަސައްކަތް ކުރަން ވާނީ ވެސް އެގޮތަށް، ރައްޔިތުން ޚިޔާލާ އެއްގޮތަށް އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކަމެއް އެ ދާއިރާގެ ޚިޔާލާ އެއްކޮށް އަޅުގަނޑު ކުރަމުން ދާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1، އަލީ ޝަރީފް. ޝުކުރިއްޔާ. އާދެ، އިންސާނީ ޠަބީޢަތެއް އަޅުގަނޑުމެން އެކަމަކަށް ބޭނުންވާލެއް ބޮޑުވީމަ، އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު އިތުރުފުޅު ހެއްދެވޭ ތަންވެސް އާދެ. ކޮންމެއަކަސް އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ ހިޔާލު ނުހޯދާ އަޅުގަނޑު ގާނޫނު ހަދާ މަޖިލިހެއް ބިލެއް ނުހުށަހަޅާނެ. އަޅުގަނޑު ގަސްތުކުރާ ގޮތަކީ، އަޅުގަނޑު ޑްރާފްޓް ކުރާ ބިލެއް އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ ހިޔާލު ހޯދުމަށް ޕަބްލިކް ކޮންސަލްޓޭޝަނަށް އަޅުގަނޑު ހުށަހަޅާނަން. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނާ އަޅުގަނޑު ބައްދަލު ކުރާނަން. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ ހިޔާލާ ފިކުރު ބަލާ ދިރާސާ ކޮށް، އަޅުގަނޑު ހުށަހަޅާ ބިލެއް ހުށަހަޅާނީ. ދާއިރާގެ ތަރައްގީއަށް ކުރެވޭ މަސައްކަތަކީ ދައުލަތުގެ ބަޖެޓުގެ ތެރެއިން ކުރެވޭނެ މަސައްކަތަކަށް ވީތީ، ސިޓީ ކައުންސިލާ ގުޅިގެން ވަރަށް ފަސޭހައިން އަޅުގަނޑު މަސައްކަތް ކުރެވޭނެކަން އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް. އަޅުގަނޑަކީ އަޅުގަނޑުގެ މިހާރުގެ ވަޒީފާގަވެސް ތަފާތު އެކި ކޮމިޓީތަކުގަ ވަރަށް ހީވާގިކަމާއެކީ މަސައްކަތް ކުރަމުންދާ، އަދި ބޮޑެތި ކޮމިޓީތައް، ގާނޫނީ ކޮމިޓީތައް ރިޔާސަތު ބަލަހައްޓާ މީހަކަށް ވީތީ އަޅުގަނޑު މި ގާބިލުކަން އެބަހުރި. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރާނީ 5 އަހަރު ތެރޭގަ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2، އަޙްމަދު ޙަސަން. އަޅުގަނޑު މަސައްކަތް ކުރާނީ މަޖިލިސް ހުށަހެޅި ބިލުތަކުގެ ފާސްކުރުމުގަ އަޅުގަނޑުގެ ރަށުގެ ރައްޔިތުންނަށް، ހާއްސަކޮށް ދާއިރާގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ކާރިން، ވަރަށް ހަމަ ދާއިރާއަށް ގޮސް މީހުން ކާރިން ޚިޔާލު ހޯދާ، އެމީހުންގެ ޚިޔާލާ އެއްކޮށް އަޅުގަނޑަށް ކުރެވެން އޮތީ ކޮންކަމެއްތޯ، ރައްޔިތުންނަށް ފައިދާ ހުރީ އެކަމުގެ ކޮންކަމެއްތޯ، އެ ބިލުތަކުން ދާއިރާގެ ރައްޔިތުންނަށް ހުރީ ކޮންކަމެއްތޯ ބަލާ، ވީހާވެސް ބޮޑަކަށް ރައްޔިތުންނަށް ފައިދާވާ ގޮތަށް އެމީހުންގެ ޚިޔާލު ހޯދައިގެން އެ މަސައްކަތް ކުރުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ރައްޔިތުން އަޅުގަނޑަށް ވޯޓް ދެއްވައިގެން އަޅުގަނޑު ހޮވިއްޖެނަމަ، އަޅުގަނޑުގެ ދާއިރާގަ އަޅުގަނޑު ރައްޔިތުންގެ އަޑުއެހުމަށްޓަކާ އޮފީހެއް ބަހައްޓާނަން. އަޅުގަނޑަށް އަބަދުވެސް ގުޅޭނެ، ރައްޔިތުންނަށް އަބަދުވެސް އަޅުގަނޑު ފެންނާނެ އިރާދަކުރެއްވިއްޔާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ތިންވަނަ ސުވާލު، ތިންވަނަ ސުވާލު ކެންޑިޑޭޓް ނަމްބަރު 5، ޙަސަން ލަތީފަށް. ތިންވަނަ ސުވާލަކީ، އިންތިޚާބެއް ވަޑައިގެންފިނަމަ ރައްޔިތުންނާ ގުޅުންހުރި ކޮން ޤާނޫނުތަކެއްތޯ އަލަށް ހައްދަވަން ބާރުއަޅުއްވާނީ، ނުވަތަ ކޮން ޤާނޫނުތަކެއްތޯ އިޞްލާޙު ކުރައްވަން ބޭނުންފުޅު ވަނީ؟ އަދި އެ ޤާނޫނުތަކުން ނުވަތަ ގެންނަވާ އިޞްލާޙުތަކުން ރައްޔިތުންނަށް، ޚާއްޞަކޮށް ތިޔަ ދާއިރާގެ ރައްޔިތުންނަށް ކުރާނެ އަސަރަކީ ނުވަތަ ފައިދާއަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެބަ ޖެހޭ އަޅުގަނޑުމެން ރައީސް ޖުމްހޫރިއްޔާ އިންތިޚާބު ކުރަނީ މުޅި ރާއްޖޭގެ ރައްޔިތުން. ހަމަ އެގޮތަށް އިންތިޚާބީ ދާއިރާތައް މި އޮންނަނީ 5000 މީހުންގެ އާބާދީގެ މައްޗަށް ނިސްބަތްކޮށް. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ދައުލަތުގެ ބަޖެޓު ވެސް އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އިންތިޚާބީ ދާއިރާތަކަށް ނިސްބަތްވާ ގޮތަށް، އަޅުގަނޑުމެން އެންމެންނަށް ހަމަހަމަވާ ގޮތަކަށް އެ ފައިސާ ޚަރަދު ކުރެވެން. އެހެންވެ ތަރައްގީގެ މަޝްރޫޢުތަކަށް އަޅުގަނޑު ހުށަހަޅާނަން، އިރާދަކުރެއްވިއްޔާ މާލިއްޔަތު ޤާނޫނަށް ހުށަހަޅާނަން އިންތިޚާބީ ދާއިރާތަކަށް ދައުލަތުގެ ބަޖެޓުން މަޝްރޫޢުތަކަށް ޚަރަދުކުރާނެ ފައިސާ ކަނޑައަޅަން ޖެހޭނެ ކަމަށް. އެ ފައިސާ ޚަރަދު ކުރުމުގެ ކަންތައްތައް އޮންނާނީ ކައުންސިލް މެދުވެރިވެގެން، ކައުންސިލުން ހުށަހަޅާ މަޝްރޫޢުތައް ރައްޔިތުންނާ ވާހަކަ ދައްކައިގެން ހުށަހެޅޭ މަޝްރޫޢުތަކުގެ މައްޗަށް ރިޢާޔަތް ކުރެވިގެން ފިނޭންސުން ބަޖެޓްތައް ކަމާބެހޭ ފަރާތްތަކުން މަޖިލިސަށް ފޮނުވަން ޖެހޭނެ. މީ އަޅުގަނޑު ހުށަހަޅާ އެއް އިސްލާހު. އަނެއް އިސްލާހަކީ، އެ ވަޒީފާގެ ފުރުސަތުތަކަށް ވެސް އަންނަން ޖެހޭނީ ހަމަ ރައްޔިތުންނަށް ހުރިހާ އިންތިޚާބީ ދާއިރާތަކަށް ހަމަހަމަ އުސޫލެއްގެ މަތިން. ދައުލަތުގެ ފައިސާ ޚަރަދު ކުރަން ވާނީ އެ އުސޫލެއްގެ މަތިން. އެހެންވީމަ މީ އަޅުގަނޑު ވަރަށް އިސްކަން ދޭނެ އެއް މައްސަލައެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 1، އަލީ ޝަރީފް. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެންނަށް ލިބޭ ފުރުސަތުގެ ބޭނުން އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ހިފަން ޖެހޭ. އަޅުގަނޑުމެން ދެވަނަ ދައުރަކަށް ކުރިމަތިލާ ފަހަރަކު އަޅުގަނޑުމެން ކުރިމަތިލާނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވާ ވައުދެއް ފުރިހަމަ ކޮށްފަ. އަޅުގަނޑުމެން ރައްޔިތުންނަށްޓަކާ، ތަރައްގީއަށްޓަކާ، މަޝްރޫޢުތަކެއް ރާވަން އަޅުގަނޑުމެން އަމަލީ މަސައްކަތެއް ކޮށް ދައްކާ ސާބިތު ކޮށްފަ އަޅުގަނޑުމެން ދެވަނަ ފަހަރު އެ ވާހަކަ ދައްކާނެ. އަޅުގަނޑު ދިވެހިރާއްޖޭ ގާނޫނު ހަދާ މަޖިލީހުގަ އިސްލާހު ކުރަން ހުށަހަޅާ ބިލުތަކުގެ ތެރޭގަ އަޅުގަނޑުގެ ތަޖުރިބާ ހުރި ދާއިރާގެ ބިލުތަކަށް އިސްކަން ދޭނަން. އާދެ، ތައުލީމީ ދާއިރާގެ އިންސާނީ ވަސީލަތް ބިނާކުރުމުގެ ދާއިރާއިން ހިދްމަތްތަކެއް ކުރަމުން އަންނަ އައްޑޫ ހިތަދޫ ދެކުނު ދާއިރާގެ ރައްޔިތަކަށް ވީ ހިނދު، އަޅުގަނޑު އެންމެ ފުރަތަމަ ހުށަހަޅަން ބޭނުންވާ އެއް ބިލަކީ، އިންކަމް ޓެކްސް މިހާރު އޮތް ބިލު އަވަހަށް ފާސްވެގެން ދިޔުން. ކަރަޕްޝަން މިގައުމުން ނައްތާލުމަށްޓަކާ ކަރަޕްޝަން ހުއްޓުވުމުގެ ބިލު އެބަޖެހޭ މަޖިލީހުން ފާސްވެގެން ދާން. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފަރުދީ އާމްދަނީ ޓެކްސް ނެގޭ ބިލު ވެސް ފާސްވާން އެބަޖެހޭ. މިއާ ގުޅިގެން ޔުނިވަރސަލް ސޯޝަލް ސެކިއުރިޓީ ސިސްޓަމް ބަދަލުވެގެން އެބަދާން ޖެހޭ. ވަސީލަތްތައް ހުރި މިންވަރަކުން ހަމަހަމަ ގޮތެއްގަ ހުރިހާ ރައްޔިތުންނަށް ހިދްމަތްތައް ލިބޭ ގޮތަކަށް ފާސްވެގެން ދާން ޖެހޭ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 2، އަޙްމަދު ޙަސަން. ވަރަށް ގިނަ ބިލުތައް އެބަހުރި ގާނޫނު ފާސްވެފަ. ވަރަށް ގިނަ ބިލުތައް އެބަހުރި މަޖިލީހަށް ހުށަހެޅިފަ ވެސް. އަޅުގަނޑު މަސައްކަތް ކުރާނީ އެ ބިލުތައް ފާސްކުރުމަށް އިސްކަން ދިނުމަށް. އޭގެ ފަހުން ބިމާ ބެހޭ ގާނޫނާ ލާމަރުކަޒީ ގާނޫނަށް އިސްލާހު ހުށަހެޅުމަށް އަޅުގަނޑު ވިސްނަން. ދެން އެއާއެކު އަޅުގަނޑުގެ ދާއިރާ އެންމެ މުހިންމު އެއްކަމަކީ ހާއްސަކޮށް މަސްތުވާތަކެތީގެ މައްސަލައިގަ އަޅުގަނޑުމެންނަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަ، އަޅުގަނޑު މުޅި ރަށަށްވެސް ދިމާވެފައިވާ އެންމެ ބޮޑު މައްސަލައެއް. މިކަމަށް ހައްލެއް ހޯދުމުގެ ގޮތުން އަޅުގަނޑު ވިސްނާފަ އޮތީ އެ ދާއިރާ ހާއްސަކޮށް މުޅި އައްޑޫ އަތޮޅަށް ނިސްބަތްކޮށް ހިތަދޫގަ ރިހެބިލިޓޭޝަން ސެންޓަރެއް ރަނގަޅު ފެންވަރެއްގަ ގާއިމުކޮށް، އެތަނުން އެ ދާއިރާ އެ ސެންޓަރުގަ އެ ކުދިންނަށް ޒުވާނުންނަށް ބޭނުންތެރި މަސައްކަތްތަކާ ގިނަ ގިނަ ހުނަރުތަކެއް ދަސްކޮށްދިނުމުގެ ވަސީލަތްތަކާއެކު ސަރުކާރާ ގުޅިގެން ރިހެބިލިޓޭޝަން ސެންޓަރެއް ގާއިމުކޮށްދިނުން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 4، އަލީ ނިޒާރު. މީ އަޅުގަނޑުމެން ވަކާލާތު ކުރާ ކަމަކީ. އަޅުގަނޑުމެންގެ ވާހަކައިގަ ސިޓީ ކައުންސިލް ބާރުވެރި ކުރުމުގެ ވާހަކަ ނުދެއްކެވޭތީ. ލާމަރުކަޒީ ގާނޫނަށް އިސްލާހު ނުކުރެވި ކިތަންމެ ވަރަކަށް ވައުދުވިޔަކަސް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދާއިރާ ތަރައްގީ ކުރެވޭކަށެއް ނެތް. ފުށުއަރާ ގާނޫނުތަކުގެ ސަބަބުން ލާމަރުކަޒީ ގާނޫނު މިހާރު އޮތް ގޮތުން އެތައް ގާނޫނެއް ފުށުއަރާ ސިޓީ ކައުންސިލަށް، އަޅުގަނޑުމެންގެ ސިޓީ ކައުންސިލަށް ތަރައްގީ ކުރުމުގަ، ތަރައްގީ ހޯދަދިނުމުގަ އެތައް ގޮންޖެހުންތަކެއް ކުރިމަތިލި. އަޅުގަނޑުގެ މައިގަނޑު ފޯކަސްއަކީ ސިޓީ ކައުންސިލާ މަޝްވަރާ ލިބިގެން، ޓެކްނިކަލް އެހީ ލިބިގެން، ގާނޫނީ ގޮތުން ލަފާ ލިބިގެން، ލާމަރުކަޒީ ގާނޫނު ސިޓީ ކައުންސިލް ބޭނުންވާ ގޮތަށް ފައްތާލުން. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ 85 މެމްބަރުން ރައްޔިތުންގެ މަޖިލީހުގަ ތިބޭއިރު، 13 މެމްބަރުން ފިޔަވާ އަތޮޅުތަކަށް ނިސްބަތްވާއިރު، އަޅުގަނޑުމެން ސިޓީ ކައުންސިލަށް، ރަށު ކައުންސިލަށް، އަތޮޅު ކައުންސިލަށް ބާރު ލިބޭ ގޮތަށް ގާނޫނަށް އިސްލާހު ގެނައުމަކީ އަޅުގަނޑުމެން ހަމަ ޔަގީން ތާއީދު ލިބިގެން ދާނެ ކަމަކަށް. އަދި އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ރާއްޖޭގެ އަދުލު އިންސާފުގެ ނިޒާމުގެ މައްސަލަ ހުރިކަން، އެކަމަށް އެޑްރެސް ނުކޮށް އަޅުގަނޑުމެން ކުރިއަށް ދާކަމީ އަޅުގަނޑުމެން މިކަމަށް ހޭލުންތެރި ނުވާ ކަންކަން ޔަގީން. އަޅުގަނޑުމެންގެ މަސައްކަތެއްގަ އަޅުގަނޑު ފޯކަސް ވެގެން ދާނީ އެކަމަށް. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ފުރަތަމަ ސެގްމެންޓްގެ ސުވާލުތައް މި ނިމުނީ. ދެވަނަ ސެގްމެންޓްގެ ސުވާލުތަކާގެން ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. މަޖިލިސް ބަހުސް 2014. މޫސުމަކީ މިހާރު ލަފާކުރުމަށް އެހާ ފަސޭހަ ކަމެއް ނޫން. ބައެއް ދުވަސްވަރު ވަރަށް ވިއްސާރަ. އަނެއްބައި ދުވަސްވަރަކީ ވަރަށް ހޫނު ގަދަ ދުވަސްވަރެއް. ހޫނު މޫސުމުގެ ހޫނުކަން އަޅުގަނޑުމެން އެންމެން އިހްސާސް ކުރަމު. ހޫނު މޫސުމުގަ ބޯފެން ނުލިބުމުގެ ދަތިކަން ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުގެ ރައްޔިތުން ތަހައްމަލް ކުރޭ. ހޫނު މޫސުމުގެ ދަތިކަން ކުޑަކުރުމަށްޓަކާ ވިއްސާރަ މޫސުމުގަ ވާރޭ ފެން ނަގާ ހޫނު މޫސުމަށް ތައްޔާރުވަމާ. ވެހޭތާ ފެން ނަންގަވާ. ފެން ފަހަށް ރައްކާ ކުރައްވާ. މަޖިލިސް ބަހުސް 2014. ހިތަދޫ ދެކުނު ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވާ ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވާ ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރްޙަބާ. މިހާ ހިސާބުން ދެވަނަ ސެގްމެންޓްގެ ސުވާލުތައް، ދެވަނަ ސެގްމެންޓްގެ ސުވާލުތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ ގުރުއަތު ތަރުތީބުން. ގުރުއަތުން ދިމާވެފަވަނީ ކެންޑިޑޭޓް ނަމްބަރ 1 އަލީ ޝަރީފަށް. ފުރަތަމަ ސުވާލަކީ، ރާއްޖޭގަ ޚާއްޞަކޮށް ވެރިރަށް މާލޭގަ ވެސް އެންމެންގެ ކުރިމަތީގަ އެއްވެސް ޖެހިލުމެއް ނެތި މީހުން މަރާ ނުރައްކާތެރި މާރާމާރީތައް ހިންގަމުން ދަނީ. މިކަން ބޮޑުވެ، ރައްޔިތުންގެ ނުރުހުމާ ރުޅިވެރިކަން އިތުރުވެފަ ވާތީ، ދައުލަތުގެ އެއްވެސް މުއައްސަސާއަކުން މިކަމުގަ ޒިންމާ ނަގާނެ ތަނެއް ނުފެނޭ. ފެންނަނީ އެއް މުއައްސަސާއެއް އަނެއް މުއައްސަސާއަކަށް އިނގިލި ދިއްކުރާތަން. މަޖިލީހުން ހަދަންޖެހޭ ގާނޫނު ނަހަދަނީއޭ، ކޯޓްތަކުން އިންސާފް ޤާއިމް ނުކުރެވެނީއޭ، ހުކުމްތައް ތަންފީޒު ނުކުރެވެނީއޭ، ފުލުހުންގެ އިހްމާލޭ. މިކަހަލަ ވާހަކަތައް އިވެނީ. އައްޑޫ ސިޓީއަކީ ވެސް ނުރައްކާތެރި މާރާމާރީ ހިންގާ މި ބިރުވެރިކަން ދޭތެރެ ދޭތެރެއިން ބޮޑުވާ ސިޓީއެއް. ތިޔަ ކެންޑިޑޭޓުގެ ނަޒަރުގަ މިކަން ނުހުއްޓުވިގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ މަޖިލީހަށް ވެދެވަޑައިގަންނަވާއިރު، ތިޔަ ބޭފުޅުން އަދާކުރަން ޖެހޭ ރޯލެއް މިކަމުގަ އޮތްކަމަށް ދެކެވަޑައިގަންނަންތޯ؟ ޝުކުރިއްޔާ. އާދެ، މީ ވަރަށް ހިތާމަވެރި ވާހަކައެއް. ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީގެ މަސްދަރަކީ އިސްލާމީ ޝަރީއަތް ކަމަށް ވެފަ، ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީން ދިވެހިރާއްޖޭގެ ގާނޫނުތަކާ ހިލާފަށް ބޮޑެތި ޖަރީމާ ހިންގާ ފަރާތްތަކާ މެދު ގާނޫނީ ފިޔަވަޅު ނޭޅޭކަން އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. ތިޔަ ވިދާޅުވި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވާނީ، ދިވެހިރާއްޖޭގަ ގިސާސް ހިފުމުން ތަންފީޒު ނުކުރެވިގެން އުޅޭ އެއް ސަބަބަކީ، އަޅުގަނޑުމެންގެ ފާއިތުވީ ސަރުކާރުތަކުން ބޭރުގެ ޣައިރު މުސްލިމް ގައުމުތަކުގެ ބޮޑެތި ދައުވާތަކަށް އަޅުގަނޑުމެންނަށް ކެރިގެން ކުރިމަތިލާން ނުކެރޭތީއޭ. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ މުއައްސަސާތައް ޖަވާބުދާރީ ކުރުވަން. ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީން މިނިވަން މުއައްސަސާތައް އުފެއްދިފަ އެބަހުރި. މި މުއައްސަސާތަކުގެ ވެރިން އެބަ ޒިންމާދާރު ކުރުވަން ޖެހޭ. ހުކުމް ތަންފީޒު ނުކުރެވޭ ނަމަ، އެކަމަށް އެކަށީގެންވާ ފިޔަވަޅު އެޅެން އެބަ ޖެހޭ. އެކަމާ ހަވާލު ކުރެވިފައި ދައުލަތުގެ މުއައްސަސާތަކުގެ ވެރިން ޒިންމާދާރު ކޮށްގެން ނޫނިއްޔާ މިކަމެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ތިބި މަޖިލިހެއްގަ އެފަދަ ފަރާތްތައް ޒިންމާދާރު ކުރުވަން މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 2، އަޙްމަދު ޙަސަން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައްޔިތުން މަޖިލިސް މެމްބަރުންނަށް ވަރަށް ބޮޑު ދައުރެއް މިކަމުގަ އަދާ ކުރެވޭނެ. ސަބަބަކީ މިނިވަން މުއައްސަސާތަކުގެ، ސަރުކާރުގެ ހުރިހާ މުއައްސަސާތަކެއް ޒިންމާދާރު ކުރުވުމުގެ ޒިންމާ އެޅިފަ އޮންނަނީ ރައްޔިތުން މަޖިލިސްގަ. ހާއްސަކޮށް އެމީހުންނަށް ވަރަށް ބޮޑެތި ބާރުތަކެއް ލިބިގެންވޭ އެކަން އެ ޒިންމާދާރު ކުރުވާ އެ އޮންނަ ގޮތަށް އެކަންތައް ކުރުވަން. އެހެންކަމުން ހެދިފަވާ ގާނޫނުތައް ތަންފީޒު ކުރުމަށާ ކޯޓުތަކުގެ ޝަރީއަތުގެ ހުކުމްތައް ތަންފީޒު ކުރުމަށް ބާރު އަޅުވާ ހުރިހާ ކަމެއް އެންމެ ބޮޑަށް ބާރު ލިބިގެން ވަނީ ރައްޔިތު މަޖިލިސްގެ އޮންނަ ސަރުކާރު މަސްއޫލިއްޔަތު އަދާކުރާ ކޮމިޓީގެ ބެލުމުގެ ދަށުން. އެހެންކަމުން އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައްޔިތު މަޖިލިސް މެމްބަރުންނަށް ވަރަށް ބޮޑު ދައުރެއް އަދާ ކުރެވިދާނެ ކަމަށް. އެހެން އަޅުގަނޑު ބާރު އަޅާނީ އަޅުގަނޑަށް އެ ފުރުސަތު ލިބިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑު ބާރު އަޅާނީ އިސްލާމީ ޝަރީއަތާ އެއްގޮތަށް ހުރިހާ ހުކުމްތަކެއް ވެސް ތަންފީޒު ކުރުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 4، އަލީ ނިޒާރު. އަޅުމެން މޮޅު ވާހަކަތައް މިކަމާ ގުޅިގެން، ތި ސުވާލާ ގުޅިގެން ދައްކާކަށް ބޭނުމެއް ނެތް. ސަބަބަކީ، އަޅުގަނޑު އެންމެންވެސް ގަބޫލުކުރަންޖެހޭ އިހުމާލުވެފައިވާ ޖެނެރޭޝަނެއް އަޅުގަނޑުމެންގެ ރާއްޖެ ދޫކުރެވިފައިވާކަން. އަޅުގަނޑުމެންގެ މި ދިމާވެގެން އުޅޭ ހުރިހާ އިޖުތިމާޢީ މައްސަލަތައް، އަދި ސިޔާސީ މައްސަލަތައް، އަދި އިޤްތިޞާދީ މައްސަލަތައް ވެސް ގުޅިފައިވަނީ މިދެންނެވި ކަންތައްތަކާ. އިހުމާލުވެފައިވާ ޖެނެރޭޝަނަށް ދޫކުރެވިފައިވާ މައްސަލަ. މިކަން ހައްލު ކުރަން އޮތީ އިހުލާސްތެރިކަމާއެކު މުއައްސަސާތައް ފަންކްޝަން ކުރެވިގެން. އިހުލާސްތެރިކަމޭ އަޅުގަނޑު މިދެންނެވީ އެ މުއައްސަސާތައް އެބަ ޖެހޭ، އެ މުއައްސަސާތަކުގެ ވާޖިބު އަދާކުރަން. އަޅުގަނޑުމެން އިސްލާހޭ ހައްގޭ ކިޔާ އަޅުގަނޑުމެން ނިކުމެ މިއުޅެނީ މިކަންތައްތައް އިސްލާހު ކުރަން. އަޅުގަނޑު ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ދޭ ޔަގީންކަމަކީ، 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހަކީ ތިދެންނެވި ކަންތައްތައް އިސްލާހު ކުރުމަށްޓަކާ އުފެދިގެންދާނެ އިސްލާހީ ކޮމިޓީއެކޭ، މިދެންނެވި މަޖިލީހެކޭ. އަޅުގަނޑު ތިޔަ އެންމެ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވަން އޮތީ އެމްޑީޕީއަށް މެޖޯރިޓީ ލިބޭ ގޮތަށް، އިސްލާހީ ފިކުރަށް އޮތީ އެމްޑީޕީ، އެމްޑީޕީއަށް މެޖޯރިޓީ ލިބޭ ގޮތަށް ވޯޓު ދެއްވާށޭ. އަޅުގަނޑުގެ ވޯޓް ނަންބަރަކީ 4، 4ކަށް ވޯޓު ދެއްވާށޭ އަޅުގަނޑުގެ ދާއިރާއިން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 5، ޙަސަން ލަތީފް. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ކުށްތައް މި ގިނަވެގެން މި ދަނީ، ތަނުގެ މަސްލަހަތު ނުހިފޭއްޓިގެން ދަނީ، ޒިންމާ ނަގަން ޖެހޭ ހުރިހާ ފަރާތްތަކެއްގެ އެއްބާރުލުން އެމީހުންގެ ޒިންމާތައް ފުރިހަމަ ގޮތުގަ އަދާ ނުކުރާތީ. މަޖިލިސުން ކުރަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ވަރަށް ބޮޑެތި ގިނަ ކަންތައްތަކެއް މިހާރު ވަނީ ކުރެވިފަ. ގާނޫނު އަސާސީއާ އެއްގޮތްވާ ގޮތުގެ މަތިން ހަދަން ޖެހޭ ގިނަ ގާނޫނުތަކެއް ވަނީ ހެދިފަ. މަސްލަހަތު ހިފެހެއްޓުމަށްޓަކާ ކުށްތައް މަދުކުރުމަށްޓަކާ ގިނަ ދާއިރާތަކެއް. އެކަމަކު އޭގެ ތެރެއިން އަޅުގަނޑުވެސް ގަބޫލުކުރަން މަޖިލިސްގެ ގާނޫނު އުގޫބާތު ނިންމަން އެބަޖެހޭ. މި ޖިނާއީ އިޖުރާއަތުގެ ބިލް ނިންމަން އެބަޖެހޭ. ހެއްކާ ބެހޭ ގާނޫނު ނިންމަން އެބަޖެހޭ. މި ހެކިވެރިންނަށް ހިމާޔަތް ދިނުމުގެ ގާނޫނެއް ވުޖޫދަށް އަންނަން އެބަޖެހޭ. އެއީ އަސްލު އެންމެ ބޮޑު އެއް މައްސަލަ. މިހާރު ފެންނަ މީހެއް ނެތް. ހެކިބަސް ދޭނެ މީހެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކަރަޕްޝަން ވެސް ހުއްޓޭނީ، އެކަންތައްތައް ފުރިހަމަވެގެން. އެހެންވީމަ އެ ސަބަބަށްޓަކާ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހެކިވެރިންނަށް ހިމާޔަތްދިނުމުގެ ގާނޫނެއް ހުށަހަޅާނެ ވާހަކަ ދަންނަވާން. އަދި ރައްޔިތުންގެ ހައްގު ހޯދާދިނުމަށްޓަކާ ރައްޔިތުންނަށް އަމާން ވެއްޓެއް ގާއިމުކުރުމަށްޓަކާ މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލު ކެންޑިޑޭޓް ނަމްބަރު 2 އަޙްމަދު ޙަސަންއަށް. ކުރިއަށް 5 އަހަރު ދުވަހު ތެރޭގަ އައްޑޫ ސިޓީއަށް ލިބިގެން ދާނީ ކޮން ކުރިއެރުންތަކެއް ކަމަށްތޯ ތިޔަ ބޭފުޅުން ގަބޫލުކުރައްވަނީ؟ އެކަމުގަ ތިޔަ ކެންޑިޑޭޓުންގެ ރޯލް އޮންނާނީ ކިހާ މިންވަރަކަށްތޯ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މިއަދުގެ ސަރުކާރަކީ، ހާއްސަކޮށް ރައީސް ޔާމީނުގެ ސަރުކާރަކީ ވަރަށް ބޮޑެތި ވައުދުތަކަކާ އެއްކޮށް އައިއްސަވާ ސަރުކާރެއް. އެހެންކަމުން އަދި ރައީސް ޔާމީން ވަރަށް ބޮޑަށް އައްޑުއަތޮޅަށް އިސްކަމެއް ދެއްވައިގެން ތަރައްގީގެ މަޝްރޫއުތައް ފައްޓަވަން ގަސްތުކުރައްވާ އަދި މިހާރުވެސް ފެށިގެން ދާކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މިހެންކަމުން އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑަށް މި ފުރުސަތު ލިބިއްޖެ ކަމުގަ ވާނަމަ، ރައީސް ޔާމީނު އަރިހުގަ ދަންނަވައިގެން އަދި ސަރުކާރުގެ ތެރެއިން ދާއިރާގެ ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް، ހާއްސަކޮށް އިޤްތިޞާދީ ގޮތުން އައްޑުއަތޮޅަށް ބޭނުންވާ މުހިއްމު ކަންތައްތަކުގަ އެހީތެރިވެ، އެކަމުގަ ބޭނުންވާ ކަންތައްތައް ކުރުވާ، ސަރުކާރުން އެކަންތައްތައް ކުރުމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން އެކަމަށް ކުރުމަށް އަޅުގަނޑު ބާރުއަޅާނަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4، އަލީ ނިޒާރު. އަޅުގަނޑުމެންނަށް ޔަގީން ސިޓީ ކައުންސިލަކީ ތަރައްގީ ކުރަން އަޅުގަނޑުމެން އެބޭފުޅުން އެ ޒިންމާ ހަވާލުކޮށް އަޅުގަނޑު ވޯޓު ދީގެން ހޮވާ ކައުންސިލެއް. ކައުންސިލް ބާރުވެރި ކުރުމަކީ އަޅުގަނޑުމެންގެ ސިޓީ ތަރައްގީ ކުރެވުމުގެ މަސްދަރެއް އަޅުގަނޑު ދަންނަވާނީ. ގާނޫނު އަސާސީ ބަދަލުވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ސަގާފަތެއް އަތޮޅުތައް ދޫކޮށްލައިފަ ވުން، އަތޮޅުތަކަށް، އަތޮޅު ކައުންސިލްތަކަށް، ސިޓީ ކައުންސިލްތަކަށް، ރަށު ކައުންސިލްތަކަށް ބާރުވެރި ކުރުމަށް ގާނޫނު އަސާސީ ބަދަލު ގެންނަން ޖެހޭ. ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ 69 މާއްދާއެއްގަ ހައްގުތަކުގެ ވާހަކަ އެބަ ކަޅާ ހުދުން ލިޔެފައިވާ ހައްގުތަކުގެ ވާހަކަ. އެ ހޯދަން އަޅުގަނޑުމެން ނުޖެހޭ ޝަކުވާ ކުރަން. އަޅުގަނޑުމެން ޖެހެނީ ވަކާލާތު ކުރަން ވަގުތު ފާއިތުވެއްޖެ. އަޅުގަނޑުމެން 30، 40، 50 އަހަރު މިވަނީ އަޅުގަނޑުމެން ލިބެންޖެހޭ ހައްގުތައް ހޯދަން ވަކާލާތު ކުރަން. އަޅުގަނޑުމެންނަކަށް ދެން ނެތް އެ ފުރުސަތެއް. އަޅުގަނޑުމެން އޮތީ ހައްގު ހޯދަން ނިކުތުން. އަޅުގަނޑުމެން ތި ރައްޔިތުންނަށް، ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވާނީ އެ ހައްގުތައް ހޯދަން ނިކުމެ ހުރި މީހެކޭ އަޅުގަނޑަކީ. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ 4ކޭ. ތިބޭފުޅުން ވޯޓު ދެއްވާށޭ. އަޅުގަނޑުމެންގެ މެޖޯރިޓީ އޮތް މަޖިލީހަކުން އެ ހައްގު ކަށަވަރު ކޮށްދޭނަމޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5، ޙަސަން ލަތީފް. އާދެ، އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ތަރައްގީއަށްޓަކާ އަޅުގަނޑުމެން ވަނީ ވަރަށް މުހިއްމު ހަރުފަތްތަކެއް ގިރާކުރަން ޖެހިފަ. ހަގީގަތުގަ ރައްޔިތުންނަށް އަސާސީ ހައްގުތަކުގެ ފުރިހަމަކަން، ފުރިހަމަ ގޮތުގަ ލިބިދޭން އެބަ ޖެހޭ. އެއީ އެންމެން ގުޅިގެން، ރައްޔިތުންނާ ގުޅިގެން، އަދި ސަރުކާރާ ގުޅިގެން އެންމެން މަސައްކަތް ކޮށްގެން އެކަން ވާނެ. އެހެންވީމަ އަޅުގަނޑުގެ ޚިޔާލަކީ އަޅުގަނޑުގެ އެންމެ މި ޑޯ ޓު ޑޯ އަޅުގަނޑު ދިޔަ ކެމްޕޭނުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ ރައްޔިތުންނަށް އެންމެ އިސްކަން ދޭން ބޭނުންވާ ކަމަކީ ބޯހިޔާވަހިކަމުގެ މައްސަލައެއް. 10 ވަރަކަށް އަހަރު ވެގެން ދިޔަ މައްސަލައެއް. އެއްވެސް ކަހަލަ އަލަށް ދިރިއުޅުން ފަށާފައިވާ އެއްވެސް މީހަކަށް ގޯއްޗެއް ނުލިބޭ. ދިރިއުޅުން ފަށާނެ އެއްވެސް ގޮތެއް ފަހިވެފައެއް ނެތް. ނަރުދަމާގެ ޚިދުމަތްތައް މޭތެރޭގަ ފެށިފައި ކަމުގަ ރަށުގެ ދެކޮޅަށް އެކަން އާއްމުވާން އެބަ ޖެހޭ. އެ މިހާރުގެ ބަޖެޓުގައި އެބަހުރި އެކަންތައްތައް ޖެހިފަ. މަގުތައް ރަނގަޅު ފެންވަރެއްގަ ހެދެން އެބަ ޖެހޭ. ހޮސްޕިޓަލް، ފުރިހަމަ ހޮސްޕިޓަލެއް ގާއިމް ކުރެވެން އެބަ ޖެހޭ. އެ ވެސް ބަޖެޓު ހޯދިފަ ވަނީ. އަމާން ވެއްޓެއް ގާއިމް ކުރެވެން އެބަ ޖެހޭ. މަދިރި މަދުކުރުމުގެ މަޝްރޫއު ސިޓީ ކައުންސިލުން ގާއިމް ކުރައްވާފަ ކަމަށް ވެއްޖެއްޔާ ބަޖެޓު ފުރިހަމަ ގޮތުގަ ހޯދާދޭން އެބަ ޖެހޭ. އަޅުގަނޑު ގަބޫލުކުރަނީ ތައުލީމަށް ފުޅާ ދާއިރާގެ ކުރިއަށް ގެންދިއުމަށް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1، އަލީ ޝަރީފް. ޝުކުރިއްޔާ. އާދެ، ދިވެހިރާއްޖެ އާއްމުކޮށް ބޭނުންވާ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ އިންސާނީ ވަސީލަތް ބިނާކުރުން. މަގުމަތީ އަޅާ ތާރު ކުރެވޭ ކޮންކްރީޓް އިމާރާތްތަކަކީ އެއީ ހަމައެކަނި ތަރައްގީ ކަމުގަ ދެކޭނަމަ، އަޅުގަނޑުމެންނަށް މި ހާސިލު ކުރެވެނީ ތަރައްގީއެއް ނޫން. އިންސާނީ ސިކުނޑި ތަރައްގީ ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުގެ ދާއިރާއަކީ ތައުލީމީ ދާއިރާ ކަމަށް ވީހިނދު، އަޅުގަނޑަށް ފެނޭ ވަރަށް ބޮޑަށް ދިވެހިރާއްޖެ އިންސާނީ ވަސީލަތް ތަރައްގީ ކުރަން، ހިދުމަތްތަކެއް ކުރަން އަޅުގަނޑަށް ފުރުސަތު އޮތްކަން. ހެދެންޖެހޭ ގާނޫނުތައް ދިވެހިރާއްޖެ ގާނޫނު ހަދާ މަޖިލީސް ތެރެއިން ހެދިގެން އެބަ އަންނަންޖެހޭ. ޕްރައިވެޓް ޔުނިވަރސިޓީތަކުގެ ބިލެއް އެބަ ވަންނަންޖެހޭ. މިހާރު އެކި އެކި ނަންނަމުގަ ކުދި ކުދި ކޮލެޖްތައް ހެދިގެން ދިވެހިރާއްޖޭގަ މަތީ ތައުލީމުގެ ކޮލިޓީ މިދަނީ ވަރަށް ބޮޑަށް ވެއްޓެމުން. މިކަންތަކަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އާދެ، އިންސާނުން އުޅޭ ތަނެއްގަ ސިއްހީ ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ފާއިތުވި ދިގު މާޒީގަ އަޅުގަނޑުމެންގެ ރީޖަނަލް ހޮސްޕިޓަލްގެ ފެންވަރު މިދަނީ ދުވަހުން ދުވަހަކަށް ދަށަށް. އަޅުގަނޑުމެންގެ ފަސް މެމްބަރުން ހަ މެމްބަރުން ތިބެގެން ކުރެވުނު އެއްވެސް ކަމެއް ނެތް. އަޅުގަނޑު މިކަމަށް މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ތިންވަނަ ސުވާލު، ތިންވަނަ ސުވާލު ކެންޑިޑޭޓް ނަމްބަރު 4، އަލީ ނިޒާރު. އައްޑޫ ސިޓީގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވެފަވާ އެއްކަމަކީ ތިޔަ ސިޓީގަ ހަދަން އުޅޭ ބޮޑު ހޮސްޕިޓަލް. ކުރީ ސަރުކާރުތަކުން އެ ވާހަކަ ދައްކާ، ލޯނުވެސް ހަމަޖެހިފަވާ ކަމަށް ވިދާޅުވޭ. އެކަމަކު އެކަން ދިގުލަމުން މިދަނީ. ހޮސްޕިޓަލް އަޅާފިނަމަ ދެމެހެއްޓެނިވި ގޮތުގަ ހަމައެކަނި ސަރުކާރު ބަޖެޓުން ހޭދަކޮށްގެން، މިދެންނެވީ އަޅުގަނޑުމެންނަށް މިހާރުވެސް އެބަ ފެނޭ އައިޖީއެމްއެޗްގެ ހާލަތު. އެހެންވީމަ ހަމައެކަނި ސަރުކާރު ހިންގާ ހޮސްޕިޓަލަކަށް ވެގެން މަތީ ފެންވަރުގަ އެ ހިދުމަތް ދެވިދާނެތޯ؟ ރައްޔިތުންގެ މަންދޫބުންނަށް ވެވަޑައިގަންނަވާއިރު، ތިޔަ ބޭފުޅުންގެ ކޮންމެވެސް ތަޞައްވުރެއް މިކަމުގަ އޮންނާނެހެން ހީވާތީ އަހާލަން. ކޮބައިތޯ ތިޔަ ބޭފުޅުންގެ އޮތް ވިސްނުންފުޅަކީ؟ ނުދެވޭނެ. ހަމަ ސުވާލަށް ސީދާ އަޅުގަނޑު ޖަވާބު މި ދެއްވީ 100 އެނދެއް ނޫން، މިހާރު ހުރި ހޮސްޕިޓަލުގަ 50 އެނދު ހުރި. ހިދުމަތް ނުދެވިގެން އެދަނީ. ހިދުމަތް ނުދެވިގެން ދަނީ އަޅުގަނޑުމެންގެ އެކަން ކުރަން ތިބި މުއައްސަސާތަކުން އިހުމާލުވެފަ ވާތީ. އެ ބޭފުޅުން ބޭނުމެއް ނުވޭ އެކަން ކުރަން. އައިޖީއެމްއެޗް ވިޔަސް އަދި އޭޑީކޭ ޕްރައިވެޓް ތަނެއް، އޭޑީކޭ ވިޔަސް އަދި ހިތަދޫ ހޮސްޕިޓަލް ވިޔަސް ކުޅުދުއްފުށި ހޮސްޕިޓަލް ވިޔަސް ތަނަކަށް ހިދުމަތް ދެވޭނީ އިހުލާސްތެރިކަމާއެކު އެކަން ކުރަން ޖެހޭ މުއައްސަސާތަކުގެ ވެރިން އެކަމަށް ޒިންމާ ނަގައިގެން. އަޅުގަނޑު ދަންނަވާނީ އައްޑޫ ސިޓީގެ 100 އެނދުގެ ހޮސްޕިޓަލް ވާހަކަ އެބަ ދެކެވޭ. ބަޖެޓު ވެސް ލިބުނު ވާހަކަ ދެކެވޭ. އަޅުގަނޑުމެންގެ ތިން އަހަރުވީ ސަރުކާރުގަ އެ ވާހަކަ ދެކެވިގެން ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ފެށޭ ހިސާބަށް ދިޔަ. ނަމަވެސް ވެރިކަން ބަދަލުވެގެން އައުމާއެކު އެ މަސައްކަތް ވަނީ ހުއްޓިފަ. މި ދަންނަވަނީ ސިޔާސީ މީހުން ސިޔާސީ ކުޅިގަނޑެއް ގޮތުގަ އައްޑޫ ސިޓީގެ ރައްޔިތުން ބޭނުން ކުރަމުން ދަނީ. ތި 100 އެނދުގެ ހޮސްޕިޓަލްގެ ވާހަކަ ވެސް ސިޔާސީ ކުޅިގަނޑު. އަނެއްކާވެސް އެ ސިޔާސީ ކުޅިގަނޑު ފެށިގެން ދަނީ ވާހަކަ ދެކެވެމުން ދަނީ. އަޅުގަނޑުމެން ބޭނުންވަނީ މިހާރުވެސް އެހެރަ ހޮސްޕިޓަލް އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ބޭނުންވާ ހިދުމަތް، އަސާސީ ހިދުމަތްތައް ދެވޭ ގޮތަށް މިހާރުވެސް އަޕްގްރޭޑް ކޮށްދިނުން. އަޅުގަނޑުމެން ދަންނަވާނީ އެ ވަކާލާތު އަޅުގަނޑު ތި ރައްޔިތުންނަށްޓަކާ ކޮށްދޭނަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5، ހަސަން ލަތީފް. އާދެ، މި ހިތަދޫ ރީޖަނަލް ހޮސްޕިޓަލް ނުވަތަ އަލަށް އިމާރާތްކުރަން ހުރި ހޮސްޕިޓަލްގެ ވާހަކަޔަކީ މި ޒަމާން ވެއްޖެ ވާހަކައެއް. އެހެންނަމަވެސް އެ މައްސަލަޔަކީ ތަފާތު އެކި ދަތިތައް، އެކި ދުވަސްވަރު ބަޖެޓުގެ މައްސަލަ، އެކި ވާހަކަތަކެއް މިކަހަލަ ގޮތްގޮތަށް މި ދަނީ. އެހެންނަމަވެސް އަޅުގަނޑުވެސް ގަބޫލުކުރާ ގޮތުގަ ދެފަރާތަކުން އެ އޮތީ ބޭރުގެ ލޯން ލިބޭ ގޮތަށް ހަމަޖެހިފަ، މަޖިލިސުން ފާސްކޮށްގެން އެ މަސައްކަތް ކުރަން އުޅޭތާ ހަތަރު ފަސް އަހަރު ވެއްޖެ. އެހެން ވެގެން ވެސް ނުވާނެ. ކަމެއް ކުރަން ސަރުކާރަކުން ބޭނުންވާ ކަމެއް ވެއްޖެޔާ އެކަން ކުރެވޭނެ ފުރުސަތު ލިބިއްޖެ. އަދިވެސް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މި ސަރުކާރުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ވިދާޅުވޭ އެކަންތައްތައް ކޮށްދެއްވާނަމޭ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު ކޯލިޝަންގެ ބައިވެރިއެއްގެ ގޮތުގަ މި ތަމްސީލު ކުރަމުން ދަނީ ސަރުކާރަށް އެ ޕްރެޝަރ ދިނުމަށްޓަކާ. ސަރުކާރުން ޖެހޭނެ މަސައްކަތް ކޮށްދެއްވަން. އަޅުގަނޑުމެން ރައްޔިތުންނަށްޓަކާ، ރައްޔިތުން އުފުލަން ޖެހޭ ބުރަތައް. ރޭގަވެސް އެކްސިޑެންޓެއް ހިނގާ ދިޔައީ ހަމަ ވަގުތުން މިކޮޅަށް ގެނެއްސަ އިތުރަށް ފަރުވާ ނުދެވިގެން އަނެއްކާ ބޭރަށް ފޮނުވަން ޖެހުނީ. ވަރަށް ބޮޑެތި ޚަރަދުތަކެއް އެދަނީ. އެ ޗާޓަރ ފްލައިޓްތައް ގެނެސްގެން. އެހެންވެ ރައްޔިތުންނަށްޓަކާ ސަރުކާރުން ކޮށްދެއްވަން ޖެހޭ އެންމެ މުހިންމު އެއްކަމަކީ މި މަސައްކަތް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 1، އަލީ ޝަރީފް. އާދެ، ޝުކުރިއްޔާ. މި އަޅުގަނޑު ދެންމެވެސް ފާހަގަކޮށްލި ފަދައިން އިންސާނުން އުޅޭ ތަނެއްގަ ސިއްހީ ހިދުމަތަކީ އަސާސީ ހިދުމަތެއް. ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީން ދިވެހިންނަށް ލިބިދޭން ޖެހޭ ލާޒިމް ހިދުމަތެއް. ދިވެހިރާއްޖޭގެ އެކި އެކި ދާއިރާތަކުގަ ހުރި ހޮސްޕިޓަލްތަކުގެ ފެންވަރު ކަނޑައަޅާ މިންގަނޑުތަކެއް އެބަހުރި. މިނިސްޓްރީ އޮފް ހެލްތުގެ ވެބްސައިޓުން އަޅުގަނޑުގެ އަހުން ވެސް ބައްލަވާލެއްވީމަ ފެނިވަޑައިގަންނަވާނެ އެކި ފެންވަރުގެ ހޮސްޕިޓަލްތަކުގަ ހުންނަން ޖެހޭ މިންގަނޑުތައް ކަނޑައެޅިފަ އެބަހުރި. ހަގީގަތުގަ ދިމާވެގެން އުޅޭ މައްސަލަޔަކީ މި ތަންތަން ހިންގަން ހަވާލު ކުރެވިފަ ތިއްބަވާ ބޭފުޅުންގެ ޒިންމާދާރުކަން ކުޑަކަން. ވަސީލަތްތައް މަދު ގައުމެއްގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނަން. ޕްރައިމަރީ ހެލްތް ކެއާ ފެސިލިޓީސް ގާއިމް ކުރުމަކީ ސިޓީ ކައުންސިލުން ކުރަން ޖެހޭ ކަމެއް، ލާޒިމް ކުރާ ކަމެއް. މިހާތަނަށް އެއްދައުރު ސިޓީ ކައުންސިލް ނިމިގެން ދިޔައިރު ކޮން ކަމެއްތޯ ކުރައްވާފަ އޮތީ؟ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުން ތިއްބެވި ހަ މެމްބަރުން ކޮން ކަމެއްތޯ ކުރެއްވީ؟ އަޅުގަނޑު ޔަގީން ކުރަނީ އަޅުގަނޑުމެން ތިބޭ މަޖިލީހެއްގަ ޖަވާބުދާރީ ކޮށްގެން އަޅުގަނޑުމެންގެ ދާއިރާގެ ސިއްހީ ހިދުމަތުގެ ފެންވަރު ރަނގަޅުކޮށް، ރައްޔިތުންނަށް ހެވާ ލާބަ ލިބޭ ފަދަ ގޮތަކަށް، ރައްޔިތުންނަށް ހިދުމަތްތަކެއް ކުރެވޭނެ ގޮތަކަށް ސިއްހީ ދާއިރާ ތަރައްގީ ކުރަން އަޅުގަނޑު ވަކާލާތުކޮށް މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 2، އަޙްމަދު ޙަސަން. އެއްވެސް ޝައްކެއް ނެތް، އައްޑުއަތޮޅަށް ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް ސިއްހީ ދާއިރާގެ ހިދުމަތް. ޚާއްޞަކޮށް ހިތަދޫގެ އެހެރަ ރީޖަނަލް ހޮސްޕިޓަލް ވަރަށް ފެންވަރު ވަރަށް ދަށްކޮށް އުޅެނީ. އެހެންކަމުން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މިއަދުގެ ސަރުކާރުން މިހާރު ބޭނުންވަނީ އެންމެ ފުރަތަމަ އެ ހޮސްޕިޓަލް ރައްޔިތުންނަށް ހިދުމަތް ދެވޭ ފެންވަރުގެ ރަނގަޅު ތަނަކަށް ހައްދަވުމަށް. އޭގެ ހޮސްޕިޓަލް އެޅުމުގެ ކަންތައް އަޅުގަނޑު ގަބޫލުކުރަނީ ކުރިއަށް ގެންދާނެ ކަމަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އަޅުގަނޑު މަޖިލީހަށް ހޮވިއްޖެނަމަ، އަޅުގަނޑު މަސައްކަތް ކުރާނީ އައްޑުއަތޮޅުގެ ހުރިހާ ރަށެއް ސިއްހީ ހިދުމަތްތައް ރަނގަޅު ކުރުމަށް، ޚާއްޞަކޮށް ހިތަދޫގެ އެ ރީޖަނަލް ހޮސްޕިޓަލް ރަނގަޅު ކުރުވާ، ފެންވަރު ރަނގަޅު ކުރުމަށާ، ކުރުމަށް ބާރު އެޅުމަށާ، އަދި ހިތަދޫ ބޭނުންވާ އެހެނިހެން ތަރައްގީތަކުގެ މަސައްކަތަށް އަޅުގަނޑަށް ވީހާވެސް ވަރަކަށް ބޮޑަށް ބާރު އަޅައިގެން މަސައްކަތް ކުރުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އޮތީ ނިންމާލުމުގެ ފުރުސަތު. ކުރިންވެސް އަޅުގަނޑު ފަށަމުން ދަންނަވާލިހެން ނިންމާލުމުގެ ފުރުސަތުގަ ތިބޭފުޅުންނަށް ދޮޅު މިނެޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ނިންމާލުމުގެ ފުރުސަތުވެސް އަޅުގަނޑުމެން ފަށާނީ ގުރުއަތު ތަރުތީބުން. ގުރުއަތުން ދިމާވެފަވަނީ ކެންޑިޑޭޓް ނަމްބަރ 1، އަލީ ޝަރީފަށް. ޝުކުރިއްޔާ. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑު މި ދާއިރާއަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން މި ކުރިމަތިލަނީ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ހިދުމަތުގަ 5 އަހަރު ދުވަހުގެ ދައުރެއް އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަމާ އެކީގަ އަޅުގަނޑުގެ ތައުލީމާ ތަޖުރިބާގެ އަލީގަ ޤާބިލިއްޔަތުކަން ހުރި މިންވަރަކުން މަސައްކަތް ކުރުމަށް ވައުދުވެ ﷲ ގަންދީ ހުވާކުރަމުން. އަޅުގަނޑަށް ފުރުސަތު ދެއްވައިފިނަމަ، އަޅުގަނޑު ވަކާލާތު ކުރާނީ ތިޔަ ރައްޔިތުންނަށް ލިބިދޭންޖެހޭ އަސާސީ ހިދުމަތްތައް ހޯދަދޭން، އަޅުގަނޑުމެންގެ ދާއިރާއަށާ، އަޅުގަނޑުމެންގެ ސިޓީއަށާ އަދި އާންމުކޮށް ދިވެހިރާއްޖެއަށް ބޭނުންވާ ތަރައްގީ ހޯދުމުގަ އަޅުގަނޑަށް އިސް ދައުރެއް އަދާކުރެވިދާނެކަން އަޅުގަނޑަށް ގަބޫލުކުރެވޭތީ އަޅުގަނޑު ކުރިމަތިލާ ހަމަ މިހިރީ. ދިވެހިރާއްޖޭ ގާނޫނު ހަދާ މަޖިލީހަކީ އެ މަޖިލީހެއްގެ ތެރެއިން އަޅުގަނޑުމެން އެ ގާނޫނުތަކަށް ތަބާވާން ޖެހޭ ގާނޫނުތައް ހެދުމާ، އެ ހިނދަކަށް ބޭނުންވާ އިސްލާހުތައް އެ ގާނޫނުތަކަށް ގެންނަން ޖެހޭ. އަދި ދިވެހިރާއްޖޭގެ ތަރައްގީއަށްޓަކާ ފާސްކުރާ ބަޖެޓް ފަސް ފަހަރު، ފަސް ފަހަރު އަޅުގަނޑުމެންނަށް ފުރުސަތު އެބަ ލިބޭ. ތަރައްގީގެ މަޝްރޫއުތަކަށް ބަޖެޓުގެ ފައިސާ ޖަހަން ފުރުސަތު އެބަ ލިބޭ. މިކަންތައްތައް ކުރަން ހަވާލު ކުރެވިފައި ހަމައެކަނި މުއައްސަސާއަކީ ދިވެހިރާއްޖޭގެ ގާނޫނު ހަދާ މަޖިލިސް. މީގެ އިތުރުން ދިވެހި ރައްޔިތުންނަށް ލިބިދޭންޖެހޭ އަސާސީ ހިދުމަތްތައް ދިނުމަށްޓަކާ ގާނޫނު އަސާސީން އެކުލަވާލާފައިވާ މިނިވަން މުއައްސަސާތައް އެބަހުރި. މި މުއައްސަސާތަކަށް މެމްބަރުން ކަނޑައެޅުމަކީ ވެސް ރައްޔިތުން މަޖިލިސް މެމްބަރުންގެ ވާޖިބެއް. ކިހިނެއްތޯ އެ މުއައްސަސާތަކުގެ ވެރިން އައްޔަން ކުރަން އަޅުގަނޑުމެން އެކަށައަޅާ މަޖިލީހެއްގަ އެ މުއައްސަސާތަކުގެ މެމްބަރުންގެ ތައުލީމީ ޝަރުތަށްވުރެ ދަށް ފެންވަރުގެ ޝަރުތުތައް އޮވެގެން އޮންނަ މަޖިލީހެއް އެކުލަވާލަނީ. އަޅުގަނޑު ހުންނަ މަޖިލީހެއްގެ އިރާދަކުރެއްވިއްޔާ ވަކާލާތު ކުރާނެ ތައުލީމީ ޝަރުތެއް ދިވެހިރާއްޖޭގެ ގާނޫނު ހަދާ މަޖިލީހެއް ކަނޑައަޅަން. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 1، އަލީ ޝަރީފަށް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2، އަޙްމަދު ޙަސަން. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުގެ ދާއިރާ، ހިތަދޫ ދެކުނު ދާއިރާ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑަށް ވީހާވެސް ބޮޑަކަށް ސަރުކާރާ ގުޅިގެން މަސައްކަތްކޮށް، ދާއިރާގެ ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ޚިދުމަތްތަކާ އެހެނިހެން ޚިދުމަތްތައް ހޯދާދިނުމަށް އަޅުގަނޑަށް ވީހާވެސް ބޮޑަކަށް މަސައްކަތް ކުރާނަމޭ. އަޅުގަނޑު އަމިއްލަ ހައިސިއްޔަތުންނާ އަދި ސަރުކާރާ ގުޅިގެން ސަރުކާރު ތެރެއިން ކޮށްދޭންޖެހޭ މުހިންމު ކަންތައް ކޮށްދޭނަމޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ރައްޔިތުން މަޖިލިސް މެމްބަރަކަށް އައްޔަން މިކުރަނީ ދާއިރާގެ ތިބި 5000 ރައްޔިތުންގެ ބެލެނިވެރިއެއް ގޮތުން. އެ މެމްބަރަކަށް އެ ދާއިރާގެ ރައްޔިތުންގެ ހާލު އަހުވާލު ބެލެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑު މާތް ﷲ އިރާދަފުޅާ މިންވަރުފުޅުން ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑަށް ފުރުސަތު ދެއްވައިފި ނަމަ، އަޅުގަނޑު ބަލާނީ ދާއިރާގެ ރައްޔިތުންނަށް ވަރަށް ކާރިން މަސައްކަތްކޮށް، ދާއިރާގެ ރައްޔިތުންގެ އަޑު ވަރަށް ކާރިން އަހާ، ސަރުކާރު ތެރެއިންނާ އަދި އަމިއްލަ ގޮތުން ވެސް އެމީހުންނަށް ކޮށްދެވެން ހުރި ހުރިހާ ކަމެއް ކޮށްދީ، ރައްޔިތުންނަށް ވަރަށް ފުރިހަމަ ޚިދުމަތްތަކެއް 5 އަހަރު ތެރޭ ކޮށްދެވޭނެތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަދި އެ ކަމުގެ ޔަގީންކަން ވެސް ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. އަޅުގަނޑު ނަންބަރަކީ ކެންޑިޑޭޓް ނަންބަރު 2. އަޅުގަނޑަށް ވޯޓް ދެއްވާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަންބަރު 4، އަލީ ނިޒާރު. އަޅުގަނޑު ނިންމަލާނެ އަޅުގަނޑު ފަހުރުވެރި އައްޑޫ ބަހުން. އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ރައްޔިތުންގެ މަޖިލީހަކީ ސައިންސްވެރިން ވަޑައިގަންނަ ލެބޯޓްރީއެއް ނޫން، އެ ތަހުލީލު ކުރާ ތަން ނޫން. އަދި އަޅުގަނޑު ގަބޫލުކުރަން ޖެހޭ އެ ރިޓަޔާ ކުރައްވަފައި އިރީންނަށް އޮތް އުނދޯލިގެއަކަސް ނޫން. އެއީ ސިޔާސީ މީހުން ވަރަށް މާ މަގްސަދަކީ ސިޔާސީ ގޮތުން ރައްޔިތުންނަށް ހައްގު ހޯދައިދެއްވޭ މުއައްސަސާ އޮތް. އެ ގާނޫނީ މުއައްސަސާ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތިން ބާރަށް ވަކިވެފައި އޮތް އެންމެ މާ އެއް މުއައްސަސާ. އެތާން އެއްވޭނެ ތި ރައްޔިތުންގެ ހައްގު، ތި ލޮބުވެތި ރައްޔިތުންގެ ހައްގު ހޯދައިދޭ. އަޅުގަނޑުމެން ރައީސް މައުމޫން ވަޑައިގަތަސް މައުވަނޑި ހިފަގެން އަތްތެލިބަޑި ޖަހަމަ ބުރުގާ އަޑަގެން ގޮސް. އަޅުގަނޑުމެން ރައީސް ޔާމީން ވަޑައިގަތަސް ހަމަ މައުވަނޑި ހިފަގެން އަތްތެލިބަޑި ޖަހަމަ. އަދި ރައީސް ނަޝީދު ވަޑައިގަތަސް އަޅުގަނޑުމެން އެކަން ކެރަމަ. އަޅުގަނޑުމެންގެ ޒިންމާއަކީ އަޅުގަނޑުމެން ރައީސް، އަޅުގަނޑުމެން ސަރުކާރަށް އެއްބާރުލުން ދޭކަން އައްޑޫ ރައްޔިތުން ދެއްކުން. އަޅުގަނޑުމެން މީނީ މިކަން ކެރަމުން ކިޔަން ވެގެން އަޅުގަނޑުމެންގެ ހައްގުތައް، އަޅުގަނޑުމެން ގާނޫނު އަސާސީ ކަށަވަރު ކުރާ ހައްގުތައް ހޯދައި ނިދީގެން ހިނގަނީ. ސަބަބަކީ އަޅުގަނޑުމެންގެ މަންދޫބުންނަށް އެކަން ނިވެނީ، ވަކާލާތު ނިވެނީ، ތި ލޮބުވެތި ރައްޔިތުން ބެނޑުވެގެން ނިނުކުމެގެން ހިނގަނީ. އަޅުގަނޑަކީ ތި ޔަގީންކަން މިއަރުވަނީ އަޅުގަނޑަކީ ތި ލޮބުވެތި ރައްޔިތުންނާގެން ނިކުމެ، އަޅުގަނޑުމެންނަށް ގާނޫނު އަސާސީ ކަށަވަރު ކުރާ، ގާނޫނު އަސާސީ ކަޅާއި ހުދުން ލިޔެފައިވޭ ހައްގުތައް ހޯދަން މަސައްކަތް ކުރާނެ، ވަކާލާތު ކުރާނެ، ޒުވާން ޖޯޝާ އެއްކޮށް ނުކުންނެ، ޒުވާން ތިބޭފުޅުންގެ ލީޑަރަކާ ގޮތުން އިރާދަކުރެއްވި އަޅުގަނޑު ވެގެން އެ. އަޅުގަނޑު ދަންނަވާނެ މިކަމަކީ މި އަޅުގަނޑު ވޭ ވައުދަކާ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް ވޯޓް ދެއްވާކަން. އަޅުގަނޑު މި އަޅުގަނޑު ކޮންމެ ޕާޓީއަކަށް ނިސްބަތްވިޔަސް މި ހުރިހާ މެމްބަރުންނާގެން ތިބޭފުޅުން ނަމެއް ހައްގުގެ ވަކާލާތު ކޮށްދޭނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5، ޙަސަން ލަތީފް. އާދެ، އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މި މާތް ﷲ ގެ ވާގިފުޅާއެކު ދެކުނު ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން ކުރީފަހަރު އަޅުގަނޑަށް ދެއްވި އިތުބާރު އިތުރަށް ދެއްވައިފި ނަމަ، އިތުރު ފުރުސަތެއް އަޅުގަނޑަށް ދެއްވައިފި ނަމަ، މާތް ﷲ ގެ ވާގިފުޅާއެކު އަޅުގަނޑު ގިނަ ޚިދުމަތްތަކެއް އަޅުގަނޑުގެ ކުރީގެ ތަޖުރިބާއާ އެއްކޮށް އަޅުގަނޑު ކުރާނެ ވާހަކަ މި ފުރުސަތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ހަގީގަތުގަ އޭގެ ތެރޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. މިސާލަކަށް، މިހާރު ހުށަހެޅިފައިވާ ގިނަ ބިލްތަކެއް އެބަހުރި ނިންމަން ޖެހޭ. އަދި ގިނަ އިސްލާހުތަކެއް ހުށަހަޅަން އެބަ ޖެހޭ. ރައްޔިތުންނާ ގުޅުންހުރި ކަންތައްތަކެއް އެބަހުރި. އަޅުގަނޑާ ވާހަކަ ދެކެވުނު. ރިސޯޓްތަކުގެ ވަޒީފާ އަދާކުރާ މުވައްޒަފުން ވަޒީފާގެ ގާނޫނަށް އިސްލާހުތަކެއް ގެންނަން ބޭނުންވޭ. އެމީހުންގެ ހައްގު ހޯދާދިނުމަށް އެމީހުން އެދުނު. އިރާދަކުރެއްވިޔާ އެކަންތައްތައް އަޅުގަނޑު ކުރާނަން. އެމީހުންނާ މަޝްވަރާކޮށްފަ އަޅުގަނޑު އެ ބިލްތައް ހުށަހަޅާނަން. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި ޒުވާނުންނަށް ފުރުސަތުތަކެއް ހޯދާދޭން އެބަޖެހޭ. ކުޅިވަރާ ބެހޭ މަރުކަޒުތަކެއް ހިތަދޫ އާބާދީ ބޮޑު ތަނަކަށް ވާތީ އެންމެ މަރުކަޒެއް ހުރެގެން ނުވާނެ. އިންޑޯ ކުޅިވަރުތައް ތިން ސަރަހައްދެއްގަ ވެސް، ތިން އިންތިޚާބީ ދާއިރާގަ ވެސް ހުންނަން ޖެހޭނެ. އެއީ އަޅުގަނޑުގެ ވިސްނުން. އަދި އެ މީހުންނަށް ފުޓްބޯޅަ ކުޅެވޭ، މިސާލަކަށް ހަމަ ފުޓްސަލް ދަނޑުތަކާ އެއްޗިތައް ވެސް ހުންނަން ޖެހޭނެ. ހަމަ ވަޒީފާގެ ފުރުސަތުތަކެއް އެމީހުންނަށް ލިބެން އެބަ ޖެހޭ. އެހެންވީމަ ވަޒީފާގެ މިސާލަކަށް އިޤްތިޞާދީ މަސައްކަތްތަކެއް އެތާ ގާއިމު ކުރެވެން އެބަ ޖެހޭ. އަޅުގަނޑު ޖުމްހޫރީ ޕާޓީއާ ގުޅުނީ ކަންތައްތަކެއް ކުރަން ވެގެން، އަދި އަދި ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ލިބުނީތީ، އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެ ޕާޓީއާ ގުޅިގެން ގިނަ ޚިދުމަތްތަކެއް އެތާ ގާއިމްކުރާނަން. ސިޓީ ކައުންސިލަށް އަޅުގަނޑު ގޮވާލަން. މިހާރުވެސް ވިލާ ފައުންޑޭޝަން ފަރާތުން އެދިފައިވާ ބިން އަވަހަށް އެ ފަރާތަށް ދެއްވާ، އެތާނގެ އިޤްތިޞާދީ މަސައްކަތެއް ކުރަން ފުރުޞަތު ދެއްވާށޭ. އޭރުން ރައްޔިތުންނަށް އަޅުގަނޑުމެންނަށް ކަންތައްތައް ކޮށްދެވޭނެ. މާތް ﷲ ގެ ވާގިފުޅާ ތިޔަބޭފުޅުންނަށް ޚިދުމަތް ކުރާނެ. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ހިތަދޫ ދެކުނު ދާއިރާގެ ބަހުސް މި ނިމުނީ. ބައިވެރިވެވަޑައިގެންނެވި ކެންޑިޑޭޓުންނަށް ވެސް އަދި އޯޑިއެންސްގެ ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅުންނަށް ވެސް އެމްބީސީގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުމެންގެ ބަހުސްގެ ޝެޑިއުލްއާ އަދި ކުރިއަށް ހުރި ބަހުސްތަކުގެ އިތުރު މައުލޫމާތުތައް އަޅުމެންގެ ވެބްސައިޓް www.mbc.mv އަދި އަޅުމެންގެ ފޭސްބުކް ޕޭޖް facebook.com/mbc.mv، އަޅުމެންގެ ޔޫޓިއުބް ޗެނަލްއިން ބަހުސްގެ ވީޑިއޯތައް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މި ބަހުސްގެ ވީޑިއޯ ވެސް އަޅުމެން ގާތްގަނޑަކަށް ކުރިއަށް އޮތް ދެގަޑިއިރު ތެރޭގަ އަޕްލޯޑް ކުރާނަން. އަދި ހަމައެއާއެކު އަޅުމެންގެ ޓުވިޓަ ހޭޝްޓެގް މަޖިލިސް 14އިން ވެސް ތިބޭފުޅުންނަށް މައުލޫމާތު ލިބިވަޑައިގަންނަވާނެ. މިއަދު މެންދުރު ދެން އޮތީ މީދޫ ދާއިރާގެ ބަހުސް، އައްޑޫ މީދޫ ދާއިރާގެ ބަހުސް. އެ ބަހުސަށް ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ދައުވަތު އަރުވަމުން މިހާ ހިސާބުން ވަކިވެލަން. ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2014.